অনর ফরে দিরি, তোঁয়ার ফোয়ার সুন্দর এক্কান নাম রাখন, ইসলামিক এক্কান নাম রাখনর ফরে দিরি, এই যে ফোয়া ইবার আরো বিভিন্ন হক যেগিন আছে, ইন যখন ফুরন গরিবে, হদে ফোয়া ইবা বড় অনর ফরে দিরি, ফোয়া ইবা তোঁয়ার হক, তুঁই মা বাফে ফোয়া ইবাত্তে হক যেগিন ফাইবে, এগিন ফোয়া ইবা ফুরন গরিবাল্লা বুলি বাধ্য অইবো, ফুরন গরিবাল্লা বাধ্য অইবো। আর যদি তুঁই মা বাফে যদি ফোয়া ইবার হক আদায় ন গরো যায়, ফুরন ন গরো যায়, তইলে ফোয়া ইবা বড় অনর ফরে দিরি, অনে মা বাফর হক ফুরন ন গরিবো, কিল্লাই? অনে তো তার হক ফুরন ন গরন। অনে তার হক ফুরন ন গরন, অনর হক কিল্লাই ইবা ফুরন গরিবো? এতাল্লাই দেহা যায়, লাখ লাখ টিঁয়া খরচ গরি, হাজার হাজার টিঁয়া খরচ গরি ফোয়ারে বাংলা শিক্ষিত, ইংলিশ শিক্ষিত বানাইয়্যে। বানানর ফরে দিরি, ফোয়া বাংলাদেশত ফরালেহা শেষ গরনর ফরে দিরি, এই যে বাইরে বিভিন্ন রাষ্ট্রত্তুন যারি ডিগ্রি লই আইস্যে, ডিগ্রি লই আনর ফরে দিরি, ফোয়া ভালা এক্কান চঁরি ফার। মা বাফর বউত বড় আশা, আঁর ফোয়ারে আঁই এই যে বাইরেত্তুন ফইয্যন্ত লেহাফরা গরাইয়েরে আইন্যি, বউত ডিগ্রি আঁর ফোয়াত্তে আছে। আঁর ফোয়া এই যে আঁর খেদমত গরিবো, আঁরে চাইবো। এরকম এক্কান বউত বড় আশা, মা বাফর দিল বউত বড়, বউত বড়। তো অয় কি, ফোয়া ইবা দেশত আইনর ফরে দিরি ভালা এক্কান চঁরি যখন গরে, টিঁয়া ফইসা কিছু যখন হাতত বাজে, মারে নিরি বৃদ্ধাশ্রমত নিরি ভর্তি গরাই দিয়ে। মারে বাফরে নিরি বৃদ্ধাশ্রমত নিরি ফেলাই দিয়ে। হায় হায়, অইল কি এহন? চাইলাম যে ফোয়াত্তুন, আশা গইজ্জিলাম যে ফোয়াত্তুন সুন্দর এক্কান জিনিস ফাইয়ুম। ফোয়ার হাছে সুখে শান্তিত থাইক্কুম। ফোয়ার হাছে শান্তিত থাইক্কুম, আঁর ফোয়া লেহাফরা গইজ্জে। এই যে টিঁয়া হামার, আঁর ফোয়া আঁরে বউত সুখে শান্তিত রাখিবো। এরকম এক্কান চিন্তা গইজ্জিলাম, আজি অইল কি? আঁরে তো আনির বৃদ্ধাশ্রমত নিরি ফেলাই দিয়ে। ওই, অনে যে ফোয়া ইবা ছোড থাকতে ফোয়ার হক অনত্তে যেগিন ফাইবো, ইন অনে ফুরন ন গরন, যার হারনে যাইরি, অনে বৃদ্ধ অনর ফরে দিরি ফোয়া যখন বড় অইয়ে, অনে হক যেগিন ফাইবেন, এগিন অনর ফোয়া অনরে ফুরন ন গরের, অনরে ফুরন ন গরের। কিন্তু এর বিপরীতে অনে চঅন, উগ্গা ফোয়া মাদ্রাসাত ফরের, ছোডত্তুনে মাদ্রাসাত ফরের, ছোডত্তুনে একেবারে এই ছোডত্তুনে ফোয়া ইবা মাদ্রাসাত ফরি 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 আইয়ে। ফোয়া ইবা এই যে 12-14 বছর ফরালেহা গরনর ফরে দিরি, 12-14 বছর ফরালেহা গরনর ফরে দিরি, আলেম অইয়ে, হাফেজ অইয়ে, মুফতি অইয়ে, মুহাদ্দিস অইয়ে। এত কিছু অনর ফরে দিরি, ফোয়া ইবা অল্প বেতনত চঁরি গরের। 4000 টিঁয়া, 5000 টিঁয়া, 6000 টিঁয়া চঁরি গরের। কিন্তু মা বাবার খেদমত গরের যে, মা বাবারে এত শান্তিত রাইক্যে দে, ফত্যেক দিন বলে দে, মা তার ফোয়াল্লাই দোয়া গরের, ইয়া আল্লাহ, আঁরারে তো বউত শান্তিত রাইক্যোস, আঁর ফোয়ারে আঁরাত্তুন আরো বেশি শান্তিত রাখো। এরকম গরি মা বাবা দোয়া গরে, মা বাবা দোয়া গরে। এ চারিদিকে ঘরর মাঝে কোটি কোটি টিঁয়া, কোটি কোটি টিঁয়া। কিন্তু মার লয় বাফর লয় ঠিক নাই, ফোয়ার লয় মার লয় ঠিক নাই। ফোয়া এমিক্কা হইলে মা আর এমিক্কা হয়, ফোয়া এমিক্কা হইলে বাফ আর এমিক্কা হয়। শান্তি নাই, শান্তি নাই। কিয়া? হদে বা শান্তি আইনর রাস্তা যেবা আছে, রাস্তা ইবা তো আঁরা বন্ধ গরি দিয়েছি। রাস্তা ইবা তো আঁরা বন্ধ গরি দিয়েছি। হয় শান্তির রাস্তা কি? হয় তোঁয়ার ফোয়ারে তুঁই দ্বীনি শিক্ষা দও, দ্বীনি শিক্ষা দও, দ্বীনি শিক্ষা দও, অনর ফরে দিরি, ছোডত্তুন ফোয়া ইবার মেজাজ দ্বীন অনুযায়ী ফিরাই দও, ফিরাই দও, অনর ফরে দিরি, ফোয়া ইবাত্তে যখন সহি বুঝ চলি আইবো, এর ফরে দিরি মা বাবার দায়িত্ব শেষ, মা বাবার দায়িত্ব শেষ। যতদিন পর্যন্ত, বিশেষ গরি মরদ ফোয়ার প্রতি, যতদিন পর্যন্ত বালেগ অইতো না, ততদিন পর্যন্ত মরদ ফোয়ার প্রতি মা বাবার দায়িত্ব থাকে। আঁর ফোয়ারে এই রাস্তা দি চলারে ফরিবো, চলারে ফরিবো। যখন সঠিক ব্রেন, সঠিক বুদ্ধি তাত্তে চলি আইয়ে, তারফরে দি তার নিজর এখতিয়ার। তাত্তে রাস্তা যেবা মনে হয় গ্রহণ গরে, এতে ভালা হারাফ বেয়াগ্গিন বুঝের। কিন্তু ছোডত্তুন আঁর মা বাবাত্তে নিজরে গার্ড দিরি, নিজে দায়িত্ব লইরি, ফোয়া ইবারে ইসলামিক শিক্ষায়, ইসলামিক রাস্তায় চলান ফরিবো। যদি চলাইত ফাইজ্জে দে অয়, তইলে আঁই বুড়া অনর ফরে দিরি, আঁর ফোয়া বড় অনর ফরে দিরি, আঁর ফোয়া আঁর হক আদায় গরিবো, আঁর ফোয়া।